హాయ్, దిస్ ఇస్ ఉపేంద్ర కుమార్. సో ఈరోజు మనం ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్ గురించి బ్రీఫ్గా చెప్తాను. సో ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్ అనేది రిఫ్రిజిరేషన్లో ఒక భాగం. సో ఆల్రెడీ మనం రిఫ్రిజిరేషన్ యొక్క బేసిక్స్, ఎయిర్ కండిషనింగ్ బేసిక్స్, టైప్స్ ఆఫ్ రిఫ్రిజిరేషన్ తెలుసుకున్నాం. మరి ఈరోజు ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్ గురించి చెప్పుకోవాలంటే ఇది నాన్ మూవింగ్ కాంపోనెంట్స్ ఉంటాయి ఇందులో. అంటే పంప్ ఉండదు, అలా రొటేటింగ్ అంటే మూవింగ్ కాంపోనెంట్స్ ఏమి లేకుండా ఈ ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్ వర్క్ చేస్తుంది. సో అది ఎలా వర్క్ చేస్తుందో చూద్దాం. ముందుగా దీని యొక్క మెయిన్ కాంపోనెంట్స్. సో మెయిన్ వాటర్ వాడతాం ఇందులో, అది అబ్జార్బెంట్గా వాడతాం. అదేవిధంగా అమోనియా రిఫ్రిజిరేటింగ్ వాడతాం. నెక్స్ట్ హైడ్రోజన్ కూడా వాడతాం. అండ్ కాంపోనెంట్స్కి వచ్చేసరికి జనరేటర్, వాటర్ సెపరేటర్, కండెన్సర్, ఎవాపరేటర్, అబ్జార్బర్, హీట్ ఎక్స్చేంజర్ అండ్ బర్నర్. సో ఇవి కాంపోనెంట్స్. సో వర్కింగ్ ప్రిన్సిపల్లోకి వెళ్తే ఇక్కడ మనకి జనరేటర్లో అమోనియా ప్లస్ వాటర్ రెండు మిక్స్ అయ్యి ఈ జనరేటర్లో ఉంటాయి. ఇక్కడ మనం హీటింగ్ ఎలిమెంట్ ఇస్తాము. సో ఎప్పుడైతే హీటింగ్ ఎలిమెంట్ ఇచ్చామో ఈ వాటర్ కాస్త వేపర్ కింద కన్వర్ట్ అవుతుంది. అమోనియా వాటర్ వేపర్ కింద కన్వర్ట్ అయ్యి వాటర్ సెపరేటర్లోకి వెళ్తుంది. సో ఈ వాటర్ సెపరేటర్లో ఏమవుతుంది అంటే వాటర్కి సెపరేట్ అయిపోయి ఓన్లీ అమోనియా వేపర్ మాత్రం కండెన్సర్కి వెళ్తుంది. వాటర్ ఈ సెపరేట్ అయిపోయిన వాటర్ మళ్ళీ జనరేటర్లోకి వచ్చేస్తుంది. అండ్ ఈ కండెన్సర్లో ఏమవుతుంది అంటే అమోనియా వేపర్ కంప్లీట్గా కండెన్సేట్ అయిపోతుంది. సో కండెన్సేట్ అయిపోయి అంటే లిక్విడ్ కింద కన్వర్ట్ అయిపోతుంది అమోనియా కాస్త. అది ఎవాపరేటర్లోకి వస్తుంది త్రూ యూ ట్రాప్ అనమాట. సో యూ ట్రాప్లో ఏమవుతుందంటే ఏమైనా ఇన్ కేస్ కండెన్స్ అవ్వకపోతే ఆ యూ ట్రాప్లో మనం దాన్ని తీసేయచ్చు. అండ్ ఇంకో విషయం ఏంటంటే ఎవాపరేటర్లో మనకి హైడ్రోజన్ ఉంటుంది. సో హైడ్రోజన్ అనేది లైట్ గ్యాస్, లో సైడ్ ఆఫ్ ది సిస్టమ్ అని కూడా మనం అనుకోవచ్చు. సో ఈ హైడ్రోజన్ కూడా కండెన్సర్లోకి వెళ్లకుండా ఈ యూ ట్రాప్ అనేది మనకి అడ్డుపడుతుంది. సో ఇక్కడ ఏమవుతుంది అంటే ఇక్కడి నుంచి వచ్చిన అమోనియా లిక్విడ్ ఇక్కడ హైడ్రోజన్ రెండు అంటే ఈ హైడ్రోజన్ సమస్యలో ఏంటంటే లో ప్రెషర్లో త్వరగా మెల్ట్ అవుతుంది. సో అక్కడ ఏమవుతుందంటే అమోనియా కాస్త మెల్ట్ అవ్వడం జరుగుతుంది. లిక్విడ్ అమోనియా కదా ఉంది. సో మెల్ట్ అయ్యి ఏమవుతుంది అంటే అమోనియా హైడ్రోజన్ రెండు కలిపి అబ్జార్బర్లోకి వస్తాయి. సో అబ్జార్బర్లో ఏమవుతుంది, మనకి వాటర్ కదా ఇక్కడ మనకి ఇందాక ఇక్కడికి వచ్చిన వాటర్. సో ఇక్కడ ఏమవుతుందంటే వీక్ సొల్యూషన్గా తయారయ్యి అబ్జార్బర్లోకి వస్తుంది. సో అబ్జార్బర్లో ఏమవుతుంది అంటే ఈ అమోనియా హైడ్రోజన్ ఇక్కడ రియాక్ట్ అయ్యి హైడ్రోజన్ తిరిగి మళ్ళీ ఎవాపరేటర్కి వెళ్ళిపోతుంది. అమోనియా ఏదైతే ఉందో అది తిరిగి జనరేటర్లోకి వెళ్ళిపోతుంది. సో ఇది ఎలక్ట్రోలక్స్ రిఫ్రిజిరేషన్ యొక్క వర్కింగ్ ప్రిన్సిపల్. జనరేటర్లో లిక్విడ్ వాటర్ అంటే అమోనియా ప్లస్ వాటర్ రెండు మిక్స్ అయ్యి ఈ హీటింగ్ ఎఫెక్ట్కి వేపర్ కింద కన్వర్ట్ అయ్యి వాటర్ సెపరేటర్లో సెపరేట్ అయిపోయి జనరేటర్లోకి వచ్చింది. ఓన్లీ వేపర్ కాస్త కండెన్సర్కి వెళ్ళింది, అమోనియా వేపర్. కండెన్సర్లో అమోనియా వేపర్ కాస్త లిక్విడ్ అయింది, అమోనియా లిక్విడ్. సో అమోనియా లిక్విడ్ ఎవాపరేటర్లోకి వచ్చింది త్రూ యూ ట్రాప్ ద్వారా. ఎవాపరేటర్లో ఏమైందంటే హైడ్రోజన్ ప్రెజెంట్ అయ్యి ఉండడం వల్ల లో ప్రెషర్ క్రియేట్ అయ్యి అది మెల్ట్ అవ్వడం జరిగింది. అంటే అమోనియా మెల్ట్ అయ్యి అక్కడ అమోనియా హైడ్రోజన్ రెండు మిక్సర్ కలిపి ఇక్కడ ఆ లిక్విడ్ కాస్త అబ్జార్బర్కి వచ్చింది. ఈ అబ్జార్బర్లో ఏమైందంటే హైడ్రోజన్ తిరిగి మళ్ళీ ఎవాపరేటర్కి వెళ్ళిపోయింది. అండ్ అమోనియా త్రూ హీట్ ఎక్స్చేంజర్ ద్వారా మనకి ఏమైందంటే జనరేటర్లోకి వచ్చింది. ఇక్కడ ప్రీవియస్గా వచ్చిన వాటర్ ఏమైంది అంటే మనకి వీక్ సొల్యూషన్ అంటాం దాన్ని మనం, ఎందుకంటే అమోనియా సెపరేట్ అయిపోయింది కనుక. సో ఆ వీక్ సొల్యూషన్ మళ్ళీ డైరెక్ట్గా అబ్జార్బర్కి వస్తుంది, తిరిగి మళ్ళీ ఈ సైకిల్ కంప్లీట్ అవుతుంది. సో ఇందులో మనకి మూవింగ్ ఐటమ్స్ ఏమీ లేవు. సో ఇది బ్రీఫ్గా ఎలక్ట్రోలక్స్ రిఫ్రిజిరేటర్ గురించి. సో మీకు ఏమైనా డౌట్స్ ఉంటే అడగాల్సిందిగా కోరుచున్నాను. అదేవిధంగా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.